ป๊าดโธ่ ทุกคน เจ้าภาพบ้านเสาหลีกออกโปสเตอร์ประกาศวันที่ที่น้องธิดาลาวจะได้ไปแสดงร่วมสนามเดียวกับหมอลำซิ่งชื่อดัง พร้อมกันนั้นยังจะได้แสดงสถานที่เดียวกันกับวงเสียงวิหค พร้อมกับเอื้อยอ๊ะอาย สกุณาภรณ์ งานนี้จะได้พ้อกันหรือบ่ คลิปนี้มีคำตอบ ทักทายสบายดี FC แฟนคลับ มาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ในมื้อนี้เป็นเรื่องราวดีๆ ระหว่างพี่กับน้องธิดาลาว ศรีวิไล กับน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของพ่อนก พงศกร แห่งวงเสียงวิหคนั่นเองเนาะ ถือว่าเป็นข่าวดีสำหรับศิลปินทั้งสองเนาะ จะได้ไปแสดงหม่องเดียวสถานที่เดียวกัน แต่บ่ฮู้ว่าวันที่เดียวกันหรือบ่ ให้ทุกคนฟังคลิปนี้ให้จบก็แล้วกันเนาะ ดังที่เฮาฮู้จักกันดีตั้งแต่ 2-3 เดือนที่ผ่านมา เห็นพ่อภู ศรีวิไลก็ออกมาโพสต์เคลื่อนไหวอยู่ มีงานนั่นงานนี้ว่าซั่น ในบ้านนั่นบ้านนี้ น้องธิดาลาวก็จะมีสิทธิ์เข้าไปร่วมอยู่ว่าซั่นเด้เนาะ ในที่สุดทางเจ้าภาพเพิ่นเนาะ ก็ออกมาประกาศบุญเรียบร้อยแล้ว หนึ่งในนั้นก็ได้มีรูปน้องธิดาลาวติดอยู่ในโปสเตอร์พร้อมเดียวกันกับหมอลำซิ่งชื่อดังในวันที่เดียวกัน นั่นแสดงว่าน้องธิดาลาวจะได้ขึ้นร่วมเวทีเดียวกันกับคนคนนี้นั่นเองเนาะ เพิ่นบอกว่าขออนุญาตบอกบุญว่าซั่น เรียนเชิญทุกท่านล่วงหน้าเด้อว่าซั่น 2569 บ้านเสาหลีก ตำบลพะเหลา อำเภอพะนา จังหวัดอำนาจเจริญว่าซั่น ในวันที่ 3 ว่าซั่นเด้ มีนาคม 2569 มีพิธีพุทธหยัง พุทธภิเษกสมโภช ภาษาลาวเฮาก็เอิ้นว่าสมโภชเนาะ สมโภชพระเนาะ ก็จะมีฆราวาสพระสงฆ์องค์ข้าเจ้า โดยเฉพาะฆราวาสก็พากันใส่ชุดขาวหมดสู่ผู้สู่คนเนาะ เอาสายสิญจน์มัดระยงระยางใส่พระ แล้วก็เชื่อมโยงมาใส่ทุกคน อันนี้เอิ้นว่าสมโภช พิธีสมโภชเนาะ วันที่ 3 บ่มีดนตรี มีแต่พิธีกรรมทางพุทธศาสนาเนาะ แล้วก็วันที่ 4 ซึ่งเป็นวันสำคัญ แต่วันที่ 4 นี่เป็นวันที่ชมฟรีเนาะ 4 มีนาคม 68 ว่าซั่นเด้ กลางเว็นว่าซั่น น้องข้าวฟ่าง กัญญาวี ว่าซั่น สาวหมอลำซิ่ง ที่นี่ความสวยระดับนางงาม ป๊อดโถ แล้วก็วันที่ 4 ชมฟรีอีก 4 มีนาคม 69 กลางคืน โอ้ กลางคืน มีจัดกลางคืนกลางเว็น โทษ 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 กลางเว็นนี่เจอกับหมอลำซิ่งชื่อดัง กลางคืนเจอกับหมอลำสองฝั่งโขงชื่อดัง น้องธิดาลาวอีก ศิลปินค่ายศรีวิไล ว่าซั่นเด้ มีรูปปรารถนา ไอซ์ และก็น้องธิดาลาวอยู่ตรงกลาง ด้านหลังก็เป็นพระเจ้าใหญ่ลือชัย หั้นบ่ ท่านผู้ชม คันผิดต้องขออภัยเด้อ โอ้ หลวงพ่อสำริด ขออภัย หลวงพ่อสำริด เบิ่งแหม ทุกคน แต่ว่าจุดไคลแม็กซ์มันอยู่ที่นี่ มีวงเสียงวิหคพร้อมที่จะได้แสดงอยู่สถานที่แห่งนี้ มีอ๊ะอาย พ่อนก พงศกร ป้า มีเอื้อยแพ้ว ธิดา ท่านผู้ชม มีบอสนุ งานนี้ทั้งสามสี่คนนี้จะได้พบได้พ้อกันหรือบ่เนี่ย วันที่ 3 ก็เว้าไปแล้ว วันที่ 4 ก็มีสองคน แต่วันที่ 4 หมอลำซิ่งกลางเว็นกลางคืนนี่น้องธิดาลาว อ๊ะอายไปวันที่ 5 โอ้ย น่าเสียดายท่านผู้ชม เอื้อยอ๊ะอายไปวันที่ 5 เอ้ย คันว่ากรณีว่าวันที่ 4 นี่ทั้งวงเสียงวิหคบ่มีงานนี่ วันที่ 4 นี่เขาน่าจะไปแล้วเด้ ไปเกียมไว้ ไปนอนพักแรมเอาไว้ วันที่ 5 ตอนเว็นตั้งเวที บ่แน่ก็อาจจะได้เจอกันอยู่เด้ท่านผู้ชมเนาะ วันที่ 5 มีนาคม 2569 ชมหมอลำเสียงวิหค แต่ว่าหมอลำเสียงวิหคนี่ขายบัตรจองตั๋วแล้วแหละทุกคนเลย หมอลำเสียงวิหค บัตร 100 บาท ว่าซั่นเด้ โอ้ย เอื้อยน้องคู่นี้บ่ได้พบกันจ้อย ท่านผู้ชม FC แฟนคลับ เอา บ่ได้พบกันก็บ่เป็นหยัง งานนี้บ่ได้พบก็อาจจะงานหน้าได้พบกัน บ่แน่ในวันที่ 4 น้องธิดาลาวแสดงอยู่หั่น และวันที่ 5 อาจจะรอท่ารอคอยพบเอื้อยอ๊ะอายก็เป็นไปได้ เนาะ เพราะว่าที่นี่เป็นงานบุญใหญ่ของสถานที่นี่ ปีนี้เป็นเพียงแต่เขาเอิ้นว่าได้รับเชิญงานเวทีน้อย ปีต่อไปอาจจะได้รับเชิญงานเวทีใหญ่เป็นต้นเสียงวิหก อลังการโชว์ หรือวงอื่นๆ ที่จะได้มาแสดงอยู่บ้านแห่งนี้ อันนี้คือเขาเอิ้นว่างานแรกของน้องธิดาลาวในปีหน้านี้ ในเดือนมกรานี่ เป็นการประเดิมปีแรก เวทีแรก ร่วมกับสถานที่แรก ร่วมกับศิลปินไอดอล นั่นก็คือเอื้อยอาอาย ตอนนี้เอื้อยอาอายก็บ่ธรรมดา ดังคืนดังวัน ไปสนามใดสนามนั้นสังกะสีแตกอะยะ มาลงมาลัยห้อยคอเต็ม ของอยู่ของกินของฝากจากเอฟซี ป๊าดโธ่ ทุกคนเลย คือปีนี้เป็นปีเงินปีทองของอาอาย สกุลนพร อยากให้น้องธิดาลาวเบิ่งเอาเป็นแบบอย่างและก็เดินตามฮอยเอื้อยอาอาย สกุลนพรเอาไว้ให้ดี แล้วเจ้าจะโด่งจะดังแบบนี้อีกต่อไป สำหรับน้องธิดาลาวก็บ่ธรรมดา ถึงว่าแฟนๆ การโด่งการดังก็สู้เอื้อยบ่ได้ดอก เพราะว่าหากะเข้าวงการหมอลำ แต่กระแสการทำเพลง โอ้ย พ่อผู้เนาะ เงินคำกำแก้วบ่มีก็ต้องได้ไปซอกไปหามาให้ลูก อัดเพลงนั่นแหละ อัดเพลงนี่ ปล่อยกันว่าเล่น มื้อหนึ่งปล่อยสี่หน้าห้าเพลง ปัจจุบันนี้เกียมจะเฮ็ดเพลงใหม่แล้ว คือว่ามื้อวานนี้บ่แม่นเข้าห้องอัดแล้วบ่ ท่านผู้ชม เจบ่าวลาวก็บ่แน่ใจ มื้อวานนี้ติดภารกิจหลายสิ่งหลายอย่าง เข้าห้องอัดเพลงใหม่แล้วบ่เนาะ น่าจะเป็นเพลงอ้อมกอดออนไลน์นั่นบ่ ท่านผู้ชมเอ้ย ก็คือว่าเป็นเรื่องมหัศจรรย์ ท่านผู้ชม ถึงว่าหากะจะเข้าวงการได้ 3-4 เดือน แต่ว่ากระแสก็บ่ธรรมดา กระแสก็ยังมีต่อเนื่องอยู่ ดังต่อเนื่องอยู่ สามารถแทรกแซงไปอยู่ญาติพื้นที่ซื่อนำศิลปินรุ่นใหญ่ นำศิลปินที่มีชั่วโมงบิน นั่นก็ถือว่าเป็นสิ่งที่พวกเราเหลือเชื่อแล้วนะ อย่างน้อยๆ ก็ช่องข่าวนั่นเพจนั่นเพจนี่ เอาน้องอาอายไปตีคู่ข่าวกับศิลปินหมอลำที่อยู่วงการบ่ต่ำกว่า 2-3 ปี นั่นหมายความว่าจั่งใด นั่นหมายความว่ากระแสของน้องธิดาลาวก็บ่ธรรมดาแล้วได๋ ท่านผู้ชม เอฟซี แฟนคลับ เอ้า เฮาก็มาติดตามกันตอนต่อไป โดยเฉพาะมื้อนี้น้องธิดาลาวจะเฮ็ดอิหยังอยู่ที่เชียงใหม่ ให้ติดตามเจบ่าวลาวเอาไว้ โดยการกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา เอฟซีท่านใดมีคำตำหนิติชม ข้อสงสัยอิหยัง หรืออยากส่งข่าวให้น้องธิดาลาว หรือครอบครัวพ่อผู้ศรีวิไลคือจั่งใดก็สามารถคอมเมนต์มาใต้คอมเมนต์ช่องเจบ่าวลาวก็ได้ ด้วยความยินดี จะนำเอาคำคอมเมนต์ดังกล่าวไปบอกครอบครัวศรีวิไล ไปให้กำลังใจน้องธิดาลาวอีกครั้งหนึ่งก็แล้วกัน สำหรับคลิปนี้บ่เว้ายาว จบคลิปนี้จะไปกินข้าวเช้าละ บ๊ายบาย สบายดี